それでは先生に来ていただきましょう。はい、お願いします。はい예, 여러분 반갑습니다. 皆さんお目にかかりまして本当にありがとうございます。 저는 일본에 처음 옵니다. 私は日本に初めてです。 그러니까 한국 사람들이 일본을 가깝고도 먼 나라라고 합니다. 韓国では日本という国はとても近い国でありつつ遠い国であるというふうによく言われております。 가깝다는 것은 지리적으로 가깝고 우리가 외모가 거의 똑같이 생겼습니다. 近いというのは、地理的にも近いし、姿私たちのその人柄がね、日本と韓国は非常に似ているという、そういう意味で近いという意味でしょう。 그래서 매우 가까운 나라이죠. 제가 그 유럽에서 공부할 때 한 일본 여학생을 만난 적이 있습니다. 私がヨーロッパで勉強していた時に日本から来た一人の女性の学生に会ったことがあります。 그 오스트리아의 비엔나 대학교 도서관에서 만났는데요. 그녀는 와세다 대학에서 미술사를 공부하는 여학생이었습니다. 私オーストリアのピンのビエンナ大学でその日本から来た女性に会いましたけれども、その彼女は早稲田大学で美術を専攻して留学に来た人でございます。 하도 자주 얼굴을 마주치다 보니 우연히 가까워졌습니다. 図書館で何度もね出会って、それ顔も似てるし、それで少しずつ知り合うようになりました。 그녀가 저에게 물었습니다. 너 일본 사람이냐? それで彼女が私にね、あなた日本人ですかというふうに聞かれたそうです。 아니다, 나는 한국 사람이다. いや、私は韓国人ですよ。 그랬더니 너 일본 사람처럼 생겼다. あなたはね、日本人みたいだよというふうに言われたそうです。 그래서 제가 그랬습니다. 너는 한국 여자처럼 생겼다. それで私もその言葉を受けて、いや、あなたは韓国人の女性のように見えますよというふうに言ったのです。 그래서 우리 둘이 막 웃었습니다. それで二人ね、仲良くなって笑いました。 그런 면에서 아주 가까운 나라이죠. そういう意味でとても近い国であるということをそこで知ることができます。 그런데 또 먼 나라이기도 합니다. しかし同時に、日本と韓国は遠い国でもあります。 그것은 아마도 태평양 전쟁을 전후로 한 불행한 역사 때문에 그런 것 같습니다. それは多分私たちその韓国と日本との間に一つの大東亜戦争、太平洋の戦争というものがあったからでありましょう。 존경하는 도치기 교회의 형제 자매 여러분, 오늘 뜻깊은 자리에 불러주셔서 감사합니다. 敬愛する栃木教会の皆さん、こんな素晴らしいところに私を呼んでくださり、本当に心から感謝いたします。 여러분들에게 감사를 드리고 또한 담임 목사님이신 김산덕 목사님에게도 감사를 드립니다. 皆さんに本当に心から感謝いたします。牧師である金三徳の先生にも感謝いたします。 그리고 8월 15일을 기념해서 여러분들이 이 날을 기억한다는 것 자체가 과거를 성찰하고 새로운 미래로 가기 위한 진지한 노력의 일환이라고 생각하고 저는 감사하고 기쁘게 생각합니다. 皆さんがこういうふうに8月に敗戦記念日を覚えるということを常に行っているということは、これこそ本当に素晴らしいことであり、また未来に行く一番良い一つの考え方、また守り方であると私は思います。 저에게 오늘 주어진 과제는 2차 대전 이후에 독일 교회가 어떻게 참여하고 화해하기 위해서 세계와 노력했는가에 대한 이야기입니다. 私に与えられた主題の課題は、戦後ドイツの教会がどのように他のその会を与えたその国とか教会とか和解を作り上げていったのかということでございます。
저도 독일에서 공부를 했습니다. 私もドイツで勉強しました。 독일에 선생님들이 계시죠. ドイツに私の先生もいます。 그분들은 저를 잘 대해주셨습니다. その先生たちはよく私のことを面倒見てくださって 물론 그분들은 외국인 제자들에게 잘 대해주셨죠. この人たちはもちろん外国から来てる先生学生たちによくしてくださるんですね。 그런데 저는 조금 더 특별한 제자였습니다. しかし私は少し特別でもありました。 그 이유는 제가 한국 사람이라는 이유였지요. ということは私が韓国から来たということでございます。 그리고 그것은 과거의 역사와도 관계가 있었던 それは過去の歴史との関係もありました。 물론 독일과 한국은 2차 대전에서 특별하게 직접적 관계는 없습니다. もちろんドイツと韓国はその第二次戦争の時に直接的なつながりはありませんでした。 그러나 독일의 나의 선생들은 관계가 있다고 생각했습니다. しかしドイツの先生たちは関係があるというふうに思っていったわけです。 2차 대전 당시에 독일과 일본은 동맹국이었죠. その戦争の時ドイツと日本は一つ手を結んで同盟国でありました。 그리고 한국이라는 나라에서 온 저 같은 학생이 그 전쟁의 피해국의 학생이라는 것에 대해서 독일 선생님들은 의식하고 있었습니다. だから韓国から来ているこの学生という人たちは被害者の国の人なんだというそういう意識をドイツの先生たちは持っていたのです。 그래서 한국 학생인 저에게 잘해주는 것이 중요하다고 생각했습니다. そしてそういう意識を持っていったがゆえにそのドイツの先生たちは韓国から来ている学生たちによくしてあげるということが彼らのその意識の中にあったんです。 그것이 하나님 앞에서 그리고 한국 사람이나 유대인들에 대한 독일인들의 참회의 모습이라고 그들은 생각했죠. それこそがドイツ人はこういうふうな被害者の国であるこの韓国とかユダヤ人によくしてあげる、こういうこそ一つのまた懺悔の道であるというふうに彼らは思っていたんです。 덕분에 저는 유학 생활을 잘 할 수 있었습니다. そのおかげさまで、私も勉強がよくできたと思います。 우리는 오늘 그 과거의 이야기를 좀 해야 되는 상황이 있습니다. 今日だから私たちは少し過去の話をしたいと思いますが、 좀 불편한 기억들이죠. 少しちょっと聞きづらい聞きにくいちょっと聞きたくないという話があるかもしれません。 그리고 진실을 직면한다는 것은 용기가 필요합니다. しかし私たちが真実に向かう出向かうということは勇気が必要です。 그래서 많은 경우 회피하죠. だからその勇気があんまりねないからほとんどの方たちはそれを回避するということがあるわけです。 그러나 우리가 함께 손을 잡고 미래를 향해서 나아가기 위해서는 과거의 불편한 진실을 직시할 수 있는 용기가 반드시 필요한 것이죠. しかし私たちが本当に良い未来に向かっていくためには過去の本当に思いたくない話したくないそういう恥ずかしい過去のことであってもそれをそのまま私たちが表していくことのできる、それに真正面に向かうことのできるそういう勇気が必要です。 제가 유럽에서 만난 저의 같이 공부한 일본 친구들은 대부분 인품이 훌륭했습니다. 私がドイツヨーロッパで勉強していた時に日本から来ていた学生たちといっぱい会いました。それらの人たちはとても人柄が良かったんです。 한 친구는 동경대학교 철학과를 나온 친구가 있었죠. 一人の友達がおりまして、彼は東京大学の哲学科出身で勉強に来てた人が一人いました。 굉장히 친했습니다. 私ととても仲が良かったんです。 그 어디죠? 그 우동으로 유명한 그 삿포로 출신이었습니다. 彼は札幌出身だったんですね。 삿포로에서 우동집을 하는 우동집 아들이었는데요. 彼のお父さんはうどん屋だそうです。 할아버지가 그 가게를 했고 아버지가 하고 있고 앞으로 자기도 아마 학위를 마치고 철학 교수가 되고 나서 아버지가 부르면 아마 그 우동집에서 칼을 잡아야 된다. じゃあ人はだからお父さんもうどん屋でうどん屋の持ち主だったので、お父さんがお辞めになると自分も
うどん屋を引き受けてやるつもりだったようです。はい、 기독교인이었습니다. しかし彼はクリスチャンでした。 그와 나를 정말로 친하게 했던 이유가 있죠. しかし彼と私がとても仲良くなった一つのきっかけがありました。 역사에 대한 인식이 아주 투철했습니다. 歴史に対する認識がとっても私と似てて良かったと思います。 불편한 진실을 바라보는 용기를 가진 일본인이에요. 彼は本当に自分が恥ずかしいと思っているそういう歴史であってもそれを真正面に見ることのできるそういう勇気のある人でした。 나에게 이런 말을 하곤 했습니다. 私にこんなこと言ってたんです。 멍청한 메가드 때문에 우리 일본이 망했다. 本当に愚かなマカサのために私たちの日本はもうダメになっちゃった。 우리 일본 사람들은 참 좋은 사람들이다. 私たち日本人はみんないい人だ。 내가 자랄 때 우리 부모님도 그랬고 우리 동네에 있는 할아버지 할머니도 다 훌륭한 분들이었다. 私が子供の時から私の周りにいたすべての日本の皆さんは素晴らしいみんな素晴らしい人だと私は思います。 우리 일본이 메가드가 잘해줬으면 우리 일본은 세계 평화를 위해서 아주 아름다운 나라가 될 수 있었다. もし戦後マカサがよくして得たならばもっと日本は世界の平和のために用いられた国だったと思います。 정말 내 주변에 있는 할아버지 할머니 아저씨 아주머니들 정말 훌륭한 분들이었기 때문이다. だからなぜなのかというと日本の皆さんはみんな心の優しい人だからです。 그런데 이 멍청한 메가드가 잘못해서 우리 일본이 나쁜 나라가 된 것 같다. しかしマカサのその判断が間違ってたと思います。 그 친구의 주장은 일본이 전쟁이 끝나고 메가드가 전쟁 책임을 일본 왕에게 묻지 않았다는 겁니다. 彼が言ったのは戦後その戦争の責任を天皇に問いかけなかったということです。 굉장히 핏대를 세우면서 그 당시 일본 일왕의 이름을 거명하면서 성토했습니다. その時彼にもうこの人にねその日本から来た人がもう張り上げてねもうその時のその天皇の名前を挙げながらこれメカッサが彼をですね死刑にすべきだったというふうに彼は言ってたらしいです。 그는 대동아 전쟁의 주범이다. その大東亜戦争のですね責任を持って彼が死ぬべきだった。 저보고 그랬습니다. 전쟁의 주체란 말이다. その人つまり天皇というものはその戦争の主体であったからです。 그는 전범이다. 彼は戦争のだから犯したものですから戦犯なんです。戦犯なんです。 그런데 어떻게 전쟁이 끝나고 평화의 상징이 될 수 있느냐? しかしなぜそういう人が戦争が終わって平和の象徴になれるのか。 전쟁이 끝나고 그 일왕은 식물학자로서 살았죠. 戦争の後彼は植物の研究をするようなそういう人間にまた変わりますね。 일본의 강토와 세상을 돌아다니며 식물을 채집하고 식물에 대한 글을 썼습니다. 植物を研究して日本の植物のいろんなものをですね彼が勉強したらしいです。 식물과 동물과 이 지상에 존재하는 모든 생명체를 사랑하는 아름다운 식물학자로 이미지가 바뀐 것이죠. つまりそういうふうにしてこの世を愛する植物を愛するお花を愛するそういう天皇としてのイメージをですね変えていったわけです。 그러나 그는 살아생전에 단 한 번도 대동아 전쟁에 피해를 입은 피해국의 사람들에게 미안하다, 참여한다, 잘못했다라고 말한 적이 한 번도 없지요. しかし、残念ながらその天皇は一度も戦争に対して間違ってた誤りを犯したということを言ったことは一度もありませんでした。 그가 그렇게 살 수 있었던 것은 멍청한 메가드 때문이었다. 天皇がそういうふうに生きることができたのはそのマカサの愚かな判断のゆえだったというふうにその人は言ってました。 격앙되게 저에게 그렇게 이야기를 했던 겁니다. 非常に激しい誇張で私に言ったことを覚えております。 그래서 제가 물었습니다. 네가 일본 사람인데 그렇게 쉽게 말하면 되느냐? それで私が彼に聞きました。なんであなたは日本人であるのにね、そう天皇に対してそんなこと言っていいのかと。 그는 말했습니다. 주일학교를 다니면서 내 친구와 이런 이야기를 하고 나는 컸다.
私たちは小学生の時に日曜学校でこんなこと言いつつですね育てられました。 뭐 그런 이야기를 저에게 했던 것이죠. 저는 그 친구와 그 날부터 대단히 친해졌습니다. だから小学生の時のその教会の日曜学校で天皇は死ぬべきだったというそういう話をしてたらしいです。その教会の日曜学校ではですね、そういうようなことを聞いて、いやこの人は歴史の意識が強いだなと思って私と関係がねもっと深くなった。 삿포로의 기독교인들에 대한 역사의 이야기도 들을 수 있었습니다. そしてその時札幌のですね教会の日本の教会のことも私は少し聞くことができました。 그와의 대화 속에서 제가 하고자 하는 이야기가 있습니다. 彼とのその対話を通して私が皆さんに申し上げたいことは、 이제 본론으로 들어가서 이야기를 좀 하겠습니다. 독일은 1933년에 히틀러가 집권을 했습니다. それでちょっと話したいことは、本論に入るということなんですけれども、ヒトラーは1933年に政権を取ります。 그리고 이제 도이체 크리스텐 그 독일 기독교인들이라는 의용 단체 기독교 단체 교단이 결성되게 되는 것이죠. その時ですね、私たちは水曜日の皆さん学びの会で来られる方たちはみんなご存知でしょうけれども、その時ですね、ドイツ的キリスト者という雇用の団体がですね出来上がるんですね。 그들은 히틀러를 국가의 수호자이며 제2의 메시아라고 불렀습니다. 彼らはもうこのヒトラーこそが第二のメシアであるという、クリスチャンであるがゆえにですね、あるにもかかわらずこの人が第二のメシアなんだというふうに祀ってたわけです。 근데 그 주장에 대해서 독일 기독교를 위시한 의용 기독교가 그것을 여러 가지 지지하고 여러 가지 그것을 외치기 시작했던 것이죠. そしてそういう運動にドイツの教会がほとんどの教会が全部支持をするようになります。 여기에 반대하는 교회가 소수였습니다. それに反対する拒否する教会はほんの少しだった。 그 교회를 고백교회라고 부릅니다. それを皆さんご存知のように告白教会と彼らを呼ぶわけですね。 그러니까 독일 기독교인들이라는 의용단체에 대항해서 그것을 반대하는 소수의 고백교회의 성도들이 있었죠. だからそのドイツ的キリスト者というそのもう大勢のその当時のクリスチャンに反対する少数のキリスト者告白教会というものがあったということですね。 소수의 신학자들, 목회자들, 성도들이 바로 독일 기독교에 반대했던 겁니다. 本当に少ない人数、本当に少数の人数だけがそういうものに反対したということを私たちはここで覚える必要があります。 그들 가운데는 2차 대전 당시에 순교했던 디트리 본 헤퍼 그리고 칼 바르트 그다음에 고백교회의 교단장이었던 마틴 니멜러 같은 목사들이 있었습니다. 皆さん多分日本で皆さん一度は聞いたことあるかもしれませんけれども、ポーンヘッパーという、彼は戦中、殉教されていきますね。ポーンヘッパーとかまたバルトとかニメラとかそういう人たちがその告白教会の指導者だった。 그들이 주도하여서 1934년에 독일 북독일에 있는 바르멘 개혁교회에 모여서 바르멘 신학 선언이라는 신앙 고백을 하게 됩니다. そしてその素数の本当に少ない人数ですけれども、その告白教会が1934年彼らはバルメンというところに集まってその教会でバルメン宣言という宣言をするんですね。 그 바르멘 신학 선언에서 인용되는 첫 번째 문장은 요한복음 14장 6절의 말씀이죠. その時ですね、このパルメン宣言、皆さん多分一度は聞いたことあるだろうと思いますけれども、そのパルメン宣言の一番最初に出てくる言葉がヨハネによる福音書の14章の6節の言葉ですね。 여러분 잘 아시죠? 나는 길이요 진리요 생명이니 나로 말미암지 않고는 아버지께로 올 자가 없느니라. 私は道であり真理であり命である。誰も私によらないでは父のもとに行くことができない。
신앙 고백서는 그렇게 시작합니다. 성경에서 우리에게 증언된 예수 그리스도는 우리가 청종해야 하며 살든지 죽든지 신뢰하고 복종해야 하는 하나님의 유일한 말씀이다. 聖書において我々に明かしされているイエス・キリストは我々が聞くべき、また我々が生と死において信頼し服従すべき神の唯一の御言葉である。 우리는 마치 교회가 그 선포의 원천으로 이 하나님 말씀 외에 그리고 그것과 나란히 다른 사건들, 다른 권세들, 다른 형상들과 다른 진리들도 하나님의 계시로 인정할 수 있고 인정해야만 한다고 가르치는 그러한 거짓된 진리를 배격한다. そして教会がその宣教の源として神のこの唯一の御言葉の他にまたそれと並んでさらに他の出来事や力、現象、真理を神の啓示として承認しうるとか承認しなければならないとかという誤った教えを私たちは退けるというようになっています。 여기에서 바르멘 신앙 고백서에서는 종교개혁의 중요한 원리인 오직 그리스도만으로 솔루스 크리스투스의 원리가 다시 강력하게 주장되게 됩니다. こう先ほど読みましたこれがパルメン宣言の第一条項に出てくる言葉ですけれども、その中に大事な一つのポイントは私たちプロテスタント教会のその源である改革派教会がその時打ち出したイエス・キリストのみという言葉がこのパルメン宣言の第一条項にも出てくるんですね。 오직 그리스도만이 교회가 순종해야 하며 살든지 죽든지 믿고 복종해야만 하는 하나님의 유일한 말씀이라는 것입니다. だからこのイエス・キリストのみが私たちが生きるにも死ぬにも従っていかなければならない唯一の源泉であるということです。 그러므로 예수 그리스도 외에 다른 권세를 하나님의 계시로 주장하는 모든 거짓된 가르침을 배격한다는 것이죠. だからこれを裏返せばイエス・キリスト以外の権力であれ、あるいは思想であれ、立ち学であれ、そういうものに従っていくということを完全に、拒否するというそういう意味の言葉です。 그러므로 히틀러를 하나님의 계시의 말씀으로 높이고 그를 제2의 메시아라고 말하고 그에게 충성을 맹세하는 독일 기독교인들에 대한 분명한 단죄를 선언하고 있습니다. つまりその当時ドイツ的キリスト者はヒトラーは神の啓示であり第二のメシアであるとか言ってるわけですから、そういう人たちのことを完全に私たちは拒否しますというそれを明確に打ち出したわけです。 그래서 이 바르멘 신앙 고백서는 그 당시에 그리고 전쟁 이후에도 독일 기독교회를 재건하는 중요한 문서로서의 역할을 하게 되는 것이죠. そしてこの文章はだから戦後ドイツ教会を立て直していく時の一つの基準の文章としてこのパルメン宣言がまた用いられていきます。 여러분도 잘 아시다시피 2차 세계 대전 당시에 독일은 군국주의 국가였습니다. その当時皆さんご存知のようにドイツは軍国主義でありました。 쉽게 말하면 그걸 국가 사유주의라 그러죠. それは国家社会主義というふうに言うこともできます。 국가 사회주의자들은 인종주의를 주장했고 군국주의와 함께 전체주의 이념을 퍼뜨렸습니다. そういう人たちの特徴は一つは人種主義です。人種を差別するということですね。 수많은 인명을 학살하고 전 세계를 고통에 빠뜨렸죠. だからそういう軍国主義者の人たちは人種差別するわけですが、人を無差別に殺していくわけです。 이런 악의 체제에 많은 다수의 기독교회가 독일 교회가 침묵하거나 심지어 동조하고 협력했었다는 사실입니다. こういうナチその当時のヒトラーのそのことに対して多くの教会が沈黙をし、あるいは同調したり、あるいは協力したということです。 전쟁이 끝난 직후인 1945년 이후에 독일 개신교회는 독일 국가 사회주의 체제에 침묵하고 동조했던 자신의 죄책을 반성하게 됩니다. そして1945年戦後ですね、戦後すぐドイツ教会はそういう戦争の時犯した罪を
悔い改めていきます。 전쟁이 끝나고 바로 이 재책 고백에 관한 문서와 함께 신앙 고백이 나오죠. 戦後すぐ一つの自分たちのその罪の在籍を告白していく告白文書が出てまいります。 1945년 10월 18일에서 19일에 독일 개신교회의 지도자 13사람이 소위 슈투트가르트 재책 고백이라는 것을 고백하게 됩니다. 1945年1945年10月にドイツのプロテスタントの指導者たちは集まりまして13名が集まりましてシュトゥットガルトというところに集まってそこでシュトゥットガルト罪在籍告白を声明文として出します。 이렇게 되어 있습니다. 우리는 큰 고통과 더불어 다음과 같이 말합니다. 우리로 인하여 수많은 민족과 나라들이 끝없이 고통을 당했습니다. 우리는 지난 수년간 수많은 사람들의 고난과 아픔 앞에서 더욱 용기 있게 정언하지 못했고 더 진실되게 기도하지 못했으며 더 기꺼이 믿지 못했고 더 뜨겁게 사랑하지 못했습니다. その文章の一部分を皆さんに紹介をいたしますと、私たちは大きな苦痛を覚えつつ次のように申します。私たちによって数多くの民族と国々が果てしない苦痛を受けました。私たちは過去数年間数多くの人々の苦難と痛みの前でより勇気を持って証しをすることができず、より真実に祈ることができず、より喜んで信じることができず、より熱く愛することができませんでした。 그리고 나서 그로부터 2년 뒤에 다시 재책 고백이 나오는데 이것이 다름슈타트 고백입니다. そしてすぐまた1947年にダルムシュタットという罪の告白の文書がまた出されます。 여기서는 좀 더 구체적인 재책을 고백합니다. ここではもっと具体的な罪を告白していきます。 이 고백서 2조는 다음과 같이 되어져 있습니다. 우리는 독일의 본질을 통하여 세계가 회복될 수 있다고 믿었습니다. 그렇게 함으로써 우리는 우리 민족을 하나님의 근자에 올려놓았습니다. 안으로는 국가를 막강한 권력 위에 올려놓고 밖으로는 군사력 확대를 정당화하기 시작했을 때 그것은 치명적인 불행을 낳았습니다. その中身をちょっと一部分紹介をいたしますと、私たちはドイツの本質を通して世界が回復できると信じました。しかし私たちはそのような極めてドイツ的であると自負していた理念を思い起こす瞬間、過ちを犯すことになりました。そうすることによって私たちは政治が無限の権力を使用するよう道を開き、我が民族を神の御座に押し上げました。うちでは国家を巨大な権力の上に押し上げ、外では軍事力拡大を正当化し始めたとき、それは致命的な結果をもたらすことになりました。 그리고 나서 1975년도에는 도르트문트에서 열린 개신교 총회에서 도르트문트 선언서를 통해서 아시아 국가들에 대해서도 사과를 합니다. そしてまたこの統一教会は1975年にはドルトムントというところで集まりまして、今度はアジアの国家に対してまた自分たちの罪をまた告白していきます。 자신의 교회를 전범국 교회라고 부르면서 이렇게 말합니다. 전범국 교회로서 독일 교회는 아시아의 형제 자매들 앞에서 자신이 침묵했고 외면했던 죄를 깊이 뉘우치며 화해와 평화를 위해 동맹자가 되기를 소원합니다. この統一教会は自分たちは戦争を犯した戦犯の国ですから、本人たちは私たちの教会も戦犯教会であるというふうに言うわけですね。戦犯国の教会として統一教会はアジアの兄弟姉妹たちの前で自らが沈黙し背を向けた罪を深く悔い改め、和解と平和のための投稿者になることを願います。 그러한 그 고백과 더불어 도르트문트 선언문은
여기에 몇 가지 중요한 사안을 추가해서 이야기하고 こ 있습니다. こでこのドロトムントの宣言文にはこれ宣言とともにまたいくつかの点を具体的に示していきます。 첫째, 사회의 정의와 평화를 위해서 노력하는 교회가 되겠다는 겁니다. 第一番目は社会正義と平和のためにこれから尽くしていく教会となります。 특별히 사회적 약자와 소외된 사람들을 위하여 헌신하겠다는 겁니다. 特に社会的弱者やまた諸害された人々のために用いられる教会となりたいと。 두 번째는 정치와 관계에서 예언자적 증언을 하겠다는 겁니다. 2番目には政治と関係の中でこれから私たち教会は預言者的な立場を貫くと。 특히 민주주의가 훼손되고 인권이 압살되는 곳에서 정의로운 예언자적 증언을 하겠다는 겁니다. 特に民主主義と人権が守られてないところで私たちはそのことのために仕えていきたいと。 세계 평화를 위해서 헌신하는 교회가 되겠다는 겁니다. 3番目は統一教会は世界の平和のために仕えていきたいと。 그 당시는 특히 그 냉전 체제였기 때문에 냉전 체제에서 평화를 위한 교회의 역할을 하겠다는 겁니다. その当時は冷戦時代だったので、平和のために教会が何ができるのかということに目を向けていきたいと思います。 그리고 사회적 책임을 다하는 교회가 되겠다는 겁니다. 4番目は教会が社会的責任を果たしていきたいという覚悟です。 그렇게 교회는 구체적으로 도르트문트 선언에서 교회가 재책을 위하여 어떻게 구체적으로 노력해야 되는가를 이야기합니다. つまりここで私が皆さんに言いたいのは戦後教会が戦争責任のために在籍責任のために具体的にどういうやり方をすべきなのかということを彼らが語ったということです。 여기서 독일 교회와 독일 신학자들이 강조했던 것은 회개는 단지 말로 하는 것이 아니라 회개는 행동을 수반한다는 것입니다. ここでその当時の統一教会の指導者たちまた統一教会が言おうとしてたのはただ言葉だけではない行動でもって自分たちの罪を言い表していくということでありました。 여러분도 잘 아시다시피 누가복음 19장에 보면 삭개오 이야기가 나오죠. 皆さんルカによる福音書の9章を見ますとそこにはチャーカイの話が出てまいります。 그 사람은 그 세리장이었습니다. このチャーカイは税金を取り立てる人でした。 삭개오는 예수님을 만나고 회개를 했죠. 彼はイエスに出会って悔い改めてキリスト者に変わります。 단지 말로 하지 않았습니다. しかし彼はただ言葉で終わっておりません。 주님에게 그는 이렇게 약속했습니다. 소유의 절반을 가난한 이들에게 나누어 주겠습니다. 彼はそこで神様の前イエス様に約束します。自分が持っている財産を全部半分社会の人周りの人たちのために明け渡しますと約束しました。 누구를 착취한 것이 있다면 4배로 갚겠습니다. 私がもし悪いことをしたならばそれに4倍もかけて支払います。 그것이 바로 참다운 회개의 모습이죠. これこそが本当の悔い改めの姿であるというふうに聖書は語っています。 그래서 독일 교회는 재책을 고백한 후에 구체적으로 그 재책을 어떻게 속죄할 것인가에 대한 화해에 대한 구체적인 플랜을 실천하기를 원했던 겁니다. だからドイツ教会はただ言葉でごめんなさい在籍声明文を出すだけではなくて具体的にどういうふうにそれを行動で移すべきなのかということを真剣に考えてそれを彼らは世界の教会の前で打ち出したわけです。 예를 들면 폴란드와 화해하기 위해서 독일 교회는 폴란드 교회에 서한을 보냅니다. 例えばですねポーランドの教会と和解をするためにドイツ教会はポーランド教会に手紙を書き送ります。 그럼 매우 진실되게 구체적으로 사죄합니다. とても具体的に細かく何を犯したのかということを具体的に書いてそれで本当に心からその和解をお願いするわけです。 돌려서 말하지 않죠. だからもう間接的に言うんじゃなくて直接的に自分たちが犯した罪をはっきりと言い渡していくわけです。
우리는 이러이러한 점을 잘못했습니다. 용서해 주십시오. 이렇게 말합니다. 私たちはこんなことを犯しました。許してくださいというふうに言います。 이 서한은 양국의 교회에 주고받은 서한이지만 그럼에도 불구하고 폴란드와 독일이 해야 하는데 중요한 역할을 하죠. これはだからポランド教会とドイツ教会がお互いにやり合ってた手紙なんですけれども、これがやがってポランド国家とドイツ国家がお互いにその戦争の問題を解決していく一つの大きな手がかりのとなっていく。 독일의 수상이 폴란드의 그 아우슈비츠를 방문하게 됩니다. それでドイツの首相がポランドにあるアイシュビッツは皆さんポランドにありますよ。アイシュビッツに訪れていきます。 아우슈비츠에서 독일의 수상은 무릎을 꿇고 다시 사죄합니다. そこでドイツの首相はそのアイシュビッツでひざまずいて悔い改めていきます。 돌려서 말하지 않죠. 아주 구체적으로 정확하게 아주 그 정확한 표현으로 사죄를 구하죠. そのところで彼は首相はですね、なんか間接的な言い回しじゃなくて直接和法で本当に自分たちが犯した一つ一つの具体的な事柄を示しつつ間違いました、罪を犯しましたというふうに告白していきます。 지금까지도 독일은 수상이 되면 아우슈비츠로 가서 무릎을 꿇고 사죄하죠. 今でもドイツでは首相になりますと必ずアイシュビッツに行ってそこで行って自分の罪を告白していきます。 앙겔라 메르켈 수상도 아우슈비츠 가서 무릎을 꿇고 사죄합니다. 皆さんご存知のメルケル首相もですね、そのアイシュビッツに行ってひざまずいて悔い改めました。 그때 외신 기자가 묻습니다. 아니 역대 수상들이 왜 모두 와서 그 취임만 하면 여기 와서 사과를 하느냐고 충분히 하지 않았냐고. その時ですね、ある記者がこう聞くんですね、メルケル首相に。いや、今までもう何度も首相が来て、もうやったんだからもういいじゃないかと。 그때 메르켈은 그렇게 말합니다. 사죄는 피해를 당한 사람이 괜찮다고 할 때까지 하는 거라고. その時メルケル首相はこういうふうに言います。謝罪というものは、その被害を受けた人がもういいですよというふうに言われるまでやるべきものがやらなければならないのが謝罪なんだと。 피해를 입힌 우리가 몇 번 많이 사죄했지 않냐, 이제는 그만해도 되졌냐 이렇게 말하는 거 아니라고. 被害を加えた私たちがもう何度もやったんだからもういいということを言うことができることがもう恥ずかしい、そういうことを言えない、向こうの側の方がもういいですよというふうに言われるまで私たちはやり通していかなければならない。 피해를 입은 사람이 이제는 괜찮습니다, 이제는 됐습니다, 충분히 사죄하지 않으셨습니까, 감사합니다라고 말할 때까지 사과하는 거라고. だからこの謝罪というものはその被害を受けた者がその中心点にあることであって、被害を加えた者がどれぐらい謝罪すればいいかどうかそれを判断するんじゃないということですね。 그때까지 우리 독일은 끝까지 사과할 것입니다. だからその時メルケル首相は被害者たちがもう OK というふうに言う時まで私たちドイツの国家はずっと何度も悔い改めていきますと。 그래서 유럽인들은 독일이 전범 국가임에도 불구하고 독일을 존경합니다. だからヨーロッパの国の人たちは彼らがドイツが戦争を起こした戦犯の国なんですけれどもまだドイツの国を尊敬するわけです。 어떤 유럽의 신학자들도 독일 신학을 가리켜서 더 이상 전쟁의 신학이라고 말하지 않습니다. 誰もヨーロッパでですね、誰も今になってドイツの神学者たちに向かってあなたたちは戦犯の神学者だというふうに言う人は誰一人もいません。 독일의 신학의 이미지는 정의를 위하고 평화를 위한 신학이라는 이미지가 강하죠. 今になってもうドイツの神学というものは正義を求める、平和を求める神学であるという印象がものすごく強くなりました。 제 지도 교수님이 이런 말씀을 하신 적이 있습니다. 우리가 잘못한 이들에게 사과할 수 있는 용기를 우리들에게 주시옵소서. 私の指導教授はこういうふうにお祈りします。私たちが過ちを犯した人たちに対してお許しくださいというふうに言うことのできる勇気を常に与えてくださいというふうに、お祈りします。 그런 이야기를 대학교 채플 때 설교하신 적이 있습니다. そういうことを大学の礼拝、大学のチャプルの中で
説教の中で繰り返して何度も言います。 독일교회는 전후에 이런 노력을 여러 나라를 상대로 해왔죠. だからこのドイツのこの謝罪の活動というかその運動というものはただ国内で終わっておりません。国外においても繰り返して彼らはやっております。 예를 들면 네덜란드와 화해하기 위해서는 약탈해간 문화재를 돌려줬습니다. 例えばオランダとの和解をするためにオランダから持ってきたすべてのその文化財とかそれを全部返します。 이 기술 교회가 주도했죠. これも実は教会が主導してこの働きをかけてやったわけです。 그 결과 전쟁 추모 예배를 독일 교회와 네덜란드 교회가 함께 드리게 되었습니다. そして戦争の記念覚える記念記念の礼拝もですねオランダの国家とドイツの国家が一緒になって礼拝を守ることもあるわけです。 그리고 네덜란드 기독교 청년들과 독일 기독교 청년들이 함께 모여서 평화 캠프를 하고 이것이 계속해서 유지되고 있죠. 今でもオランダの青年たちとドイツの青年部の人たちと同じ平和のキャンプをやり通しているわけです。 그리고 通しております。 그 유대인 공동체와의 화해의 노력은 더할 수 없이 굉장히 지속적으로 지속되었습니다. もちろんユダヤ人のとの和解のためにはもうこのドイツの人たちはものすごく力を注いでやってるわけです。 독일 교회는 지금까지도 유대인과의 대화 프로그램을 통해서 예수 그리스도의 이름으로 자행된 폭력에 대해서 사죄하고 있죠. 今ドイツの教会は毎年そのユダヤ人に対して私たちがイエス・キリストの名によって犯した暴力罪を毎年そのユダヤの共同体に言っております。 그리고 유대교 전통에 대해서도 올바른 인식을 갖도록 교육하고 있습니다. そしてただそういうことだけではなくてユダヤ教あるいはユダヤ人に対する正しい認識正しい教育をドイツの人たちに子どもたちに教えています。 이러한 것들이 독일 교회 안에 수행될 때 신학적 교육에도 반영되고 있지만 특별히 우리가 주목해 봐야 될 것은 역사 교육입니다. こういうことをドイツの教会の中でまたドイツの国の中でやってるんですけれども私たちが少し注目しなければならないのはその歴史の教育です。 전쟁 이후에 신학교뿐만 아니라 초, 중, 고등학교에서 그리고 대학교에서 2차 대전을 전후로 한 근대사 교육을 철저하게 시키고 있죠. 戦後ドイツでは小学校中学校高校大学でもですね近代の歴史を改めて再度作り直して子どもたちに教育していきます。 근데 독일 친구들은 2차 대전 당시의 역사를 아주 잘 알고 있습니다. だから今も若い人たちは何よりもその第二次戦争の時に自分たちの国が何をしたのかということをはっきりと分かっています。 독일의 국가 사회주의 시절에 자신의 나라 독일이 유대인들에게 주변 국가들에게 어떤 일을 했는지 무슨 짓을 했는지 어떤 잘못을 자행했는지를 역사적으로 정확하게 알고 있죠. だからこのドイツの人たちは今でもその教育を繰り返してやっているわけですから自分たちが子供の時でもその子供であっても自分の国が昔こういうことをやってたユダヤ人に対してこういうことをやってたポランド人に対してこういうことをやってたヨーロッパの人たちにこういうことをやってたということを全部分かっているわけです。 근데 제가 이제 유럽에서 일본인들을 만나 보면 제가 대부분의 일본 분들에 대하여 공통적으로 느끼는 느낌이 있습니다. 私がヨーロッパで日本の皆さん日本から来ている留学生と出会って感じる一つの共通的なものがあります。 굉장히 친절하고 예의 바른 분들이죠. とても優しくて礼儀正しいとても良い人です。 인격적으로 아주 정직한 분들이고 양심적인 분들입니다. 人格的にとても正しくて素晴らしい人だと私は思います。 그런데 이분들이 대동아 전쟁 당시에 일본의 역사를 대부분 잘 모릅니다. しかしこういう若い人たちがその戦争の時つまり大東亜戦争のことをほとんど知らないということです。 이렇게 인품이 훌륭하고 양심적이고 정직한 일본 분들이 그 역사를 바르게 안다면 독일인들 이상의 참여하는 마음과 훌륭한
평화 의식을 가졌을 것입니다. もしこの若いこの良心的で本当にこう正直なこの若い人たちが例えば第二次戦争の時のことを全部ちゃんと分かっていればもっと日本は平和のためにこの国が用いられたはずだと私は思います。 물론 전쟁 이후에 일본 교회도 여러 번 그 죄책 고백을 하고 한국에 와서 개인적인 사과를 한 적은 있죠. もちろん日本の教会も戦後在籍声明文を出したりしてます。 근데 그것이 개인적인 차원의 사과에 그치고 있다는 아쉬움이 있는 것입니다. しかしそれが個人的なあるいは文章的な面で終わっているというそういう面があるということです。 우리 교회가 사과합니다. 내가 일본 목사로서 사과합니다. 이런 고백들은 진실되게 했던 적이 여러 번 있었죠. 私たちの教会が私は一人の牧師としてその昔の罪ことに対して私は謝罪しますというのはそれはそれで意味があるだろうと思います。 그 고백이 개인에게 그치고 그것이 일본 정부나 일본 정치가를 향한 연좌적 정언으로 그죠 나아가지는 못했던 겁니다. しかしそれが私たち韓国人とか台湾人とかこういう人たちに向かって個人的な発言であるかもしれませんけれどもそれが日本の政府にとか日本の国家に対してそういう働きになってないということですね。 예를 들면 여러분 1923년에 이 간동 지역에 간동 대지진이 있었습니다. 関東大地震がありましたね。皆さん覚えて1922年ですかね。 큰 재난이었죠. 大きな災いでした。 그거는 그 자연재해였습니다. それは自然災害。 누구의 잘못도 아니죠. 誰のせいでもありません。 그러나 일본 군국주의자들 이 간동 대지진을 가지고 음모를 핵책했습니다. しかしその時軍国主義者つまり人種主義者たちはそれをもってまた変なことをしたわけです。 그 당시에 관동에 있는 조선인들이 폭동을 핵책했다라는 유언비어를 퍼뜨렸죠. その時にだから朝鮮人がこういう悪いことをしたというそういうデタラメをですね打ち出したわけです。 그때 조선인들 수많은 조선인들과 중국인들이 학살을 당했는데 6천 명 정도의 한국 사람들이 학살당한 것으로 보고되고 있습니다. その当時学者たちによりますけれども6000名ぐらいの朝鮮人がそこで東京でですね殺されたというふうに言われています。 이런 것들을 제 동료 일본 분들이 잘 모르더라고요. こういうことを話をするとわからないと、とにかく日本の若い人たちは全然知らないと。 제가 물어보니까 배운 적이 없대요. だから私はちょっと聞きました。なぜ知らないのかということで聞いたら学校で教えてない。 1923년 간동 대지진이 있었다는 사실은 아는데 그 사태 속에서 무슨 일이 일어났는지를 구체적으로 배우지를 못했다는 겁니다. 関東大地震が起こったという、そういうことは知ってるんだけれども本当にその中で具体的な何が起こったのかその真相はあまり知らない教えないということです。 1937년에는 난징 대학살이 있었습니다. 1937年には南京大学虐殺がありました。 이것은 아마 2차 대전 전쟁사에서 독일, 일본, 이탈리아를 포함해서 가장 큰 비극 중의 하나입니다. これは多分学者たちの中で言われているように第二次世界戦争の時にもうドイツイタリア全部含めての中で一番大きな災いだったと思います。 여러분 상상이 가십니까? 그 당시에 난징 대학살의 주범들이 동경대학을 졸업한 초 엘리트들이었다는 사실이죠. その時主導になっていた人たちは大体東京大学の東大出身の人だったということを皆さんご存知でしょうか。 여러분 난징에서 무슨 일이 있었는지 아십니까? 南京で何があったのか皆さんご存知でしょうか。 일본의 그 초 엘리트들이 일본도를 차고 거리를 돌아다니면서 시민들에게 일본도를 뽑아서 목을 치는 그런 일들이 벌어졌습니다. 東大出身の人たちが刀を持ってて道を歩きながら首を食ったわけです。 조사에 의하면 2만 명에서 6만 명 사이에 사람들이 희생됐다고 그러죠. 중국 발표는 6만 명이고 일본 발표는 그보다 작습니다만은 몇만 명의 사람들이 조선인과 중국인들이 학살당했다. どれぐらいの人たちが死んだのか中国の発表によりますと6万人くらいが殺された。日本政府は2万以下だというふうに言われるらしいですけれども、とにかく大きなことがあったんです。
그들은 메이지 유신 이후에 굉장히 개화된 지식인들이죠. 明治維新以降、それこそ教育を受けたエリートだったんですね。 서구식 인권 개념을 가진 사람들이었어요. 西洋的なこう知識を持ってた人たちなんです。 인권은 존중돼야 된다는 교육을 받은 사람들이죠. つまり人権のことも考えたはずなんです。 근데 그 사람들이 난징에서는 그런 말도 안 되는 행동을 한 겁니다. しかしそういう人たちがそんな口にすることのできないことをやってたわけです。 그것이 그들이 세뇌된 군국주의의 이념 때문이었죠. なぜでしょうか。それは洗脳された軍国主義の考え方がその中にあったからでしょう。 여러분 탈아론이라고 들어보셨나요? 탈아론. 脱ガ論というんですかね。アジアを抜け出るというね。 메이주신 이래로 일본은 탈아론을 지향해 갔죠. 明治維新以来、日本はアジアを出てヨーロッパに入っていく、そういうことを掲げました。ちょっともっと固有名詞があるんですけれどもね、ちょっと出てこないんです。脱が入王、はい、そうですね。多分はい、そういう思想ですね。 메이지 유신의 주역들은 그런 말을 하기를 좋아했습니다. 일본은 아시아가 아니다. その時明治の人たちはそういうことを言ってたんですね。私たちは日本アジアにいますけれどもアジアの人ではない。 아시아는 미개하다. アジアは未開の人たちが住んでいるところだと。 휴메니즘이 적용되는 것은 유럽이다. つまり人権が適用できるところはヨーロッパなんだという考えを明治の人たちは持ってたわけです。 메이지 유신의 주역들에게 있어서 인간은 유럽인들이었습니다. 彼らにとって人間というものはやっぱり西洋人だけだったんです。 그리고 일본이었죠. そしてその中に日本人のみがあったわけです。 그러니까 난징에서 학살당한 사람은 인권을 존중할 필요가 없는 미개한 동물과 같은 사람들이었다는 사고를 他 갖고 の 있었죠. アジアの人たちはそういう人権のない動物のような存在だったから彼らはそういうふうにですね無差別に人を殺したわけです。 그런데 이 난징에서도 무슨 일이 있었는지를 선량하고 양심적이고 정직한 일본 분들이 잘 모르더라고요. しかし、こういう日本人、良心的で素晴らしい日本人なんだけれどもそういう昔過去南京に何があったのかということに対してはあんまり知らない、知ろうともしない。 내 친구 그 비인에서 있었던 그 동경대학에서 철학을 하는 그 삿포로 친구는 격앙되면서 말합니다. 역사만 바르게 가르쳤어도 내가 함께 자랐던 그 선량하고 착한 우리 동네 할아버지, 할머니, 아저씨, 아주머니가 이 문제에 대해서 왜 참여하지 않았겠냐고. さっきも皆さんに申しました私友達札幌からの友達ね東大の哲学科の人彼は私に言いました。こういう歴史をきちんと教えていけばもっと日本の皆さんは良心的でとってもいい人なんだからちゃんと教えていけばもっと今よりもっといい国になったはずなのにそれを教えてない。 그는 분통을 터뜨렸던 것이죠. そういうふうに私の友達はですね常に私のそばでそういうことをですね張り上げて言ってました。 이것이 멍청한 메가드가 한 짓이라고. それが日本のですね問題でありその一番問題はマカッサーがその天皇さえこうすればよかったのにそうしなかったという、そういう話をしてたわけです。 그 제가 말했습니다. 아니, 너 일본인들이 일왕에게 책임을 물으면 되지 않느냐? そこで私が彼に言いました。あなたたち日本人の皆さんがその天皇にね問いかければいいじゃないかと。 그게 안 되는 이유가 있다는 거죠. それができない理由がある。 일본인들에게 일왕은 신이라는 겁니다. 日本人にとって天皇は神のような存在なんだからそれできないんです。 인간이 신을 위할 수는 없는 거라고. 人間が神に対して何か言うことはできません。 적어도 그것은 메가드가 해줬어야 될 일이라는 겁니다. それはやっぱりマカッサがやってくれなかったやってくれるはずだったと思います。 그때 메가드가 그렇게만 해줬으면 우리 일본은 매우 아시아와 세계의 아름다운 나라가 됐을 거라고. もしその時マカッサがねそういうことをやってさえくれたならばもっと日本はもっと素晴らしい
国になったはずだと思います。 저보고 그래요. 삿포로에서 크면서 우리 동네 아저씨 아주머니들은 너무 좋은 분들이었다고. 彼は自分が子供の時に育てられたその周りのおじさんおばあさんたちがとてもいい、こういういい国のいい人たちがですね、今日本がこういうふうになったのはその戦争、そしてその戦後のその処理の問題に問題があるからだというふうに彼は思っているんで 이웃의 す。 아픔을 자기 아픔처럼 아파하실 수 있는 그런 분들이었다고. そういうこう日本の皆さん、素晴らしい皆さんがこれからやっていくためにはやっぱり過去をちゃんと見るべき勇気が必要だという。 그런 선량한 우리 일본 사람들을 역사의 시궁창으로 몰아 넣은 짓을 메가드가 한 거라고. そのね、良いことをできたはずなのにマカーサーがね、試しちゃったということでございます。 제 은사님이 있습니다. 한국에 동경대학에서 철학 석사를 했습니다. 私の韓国で私の恩師が一人おりまして、東大で哲学の勉強してた恩師が韓国でですね、一人おります。 1970년대 동경에 와서 유학을 했죠. 1970年代に東京に来て勉強しました。 그런데 동경 유학 시절을 별로 아름답게 추억을 하지 못합니다. しかし私の先生はその1970年代に日本に来て勉強してたその思いをですね、いい思い出としては思ってないんです。 동경대 선생들이나 동료들은 자기를 잘 대해줬대요. 東京大の先生とか、仲間はよくねしてくださったんですけれども、 그런데 1970년대 동경에서 한국 유학생이 유학을 와서 동경에서 하숙집 구하기가 쉽지 않았다는 것이죠. 1970年代に東京に来て部屋を探すのに一苦労しました。 한국에서 왔다 그러면 편견을 갖고 대하는 일본인들이 많았다는 거예요. 韓国から来たということだけでもう部屋はもう貸してくれなかったんですね、その当時は。 그것은 일본 사람들이 나쁜 성정을 갖고 있어서 그런 게 아니라는 거죠. それは日本人が悪いなんかが持ってる最初からそういう DNA があるということではないわけです。 어떤 교육 속에서 편견을 교육받았다는 것입니다. どういう教育を受けたのかによってそうなったと私は思います。 그래서 하숙집 구하는 게 너무 어려웠다는 겁니다. その時にそういう思いをですね、辛い思いを私の恩師は持ってるんです。 그리고 단 한 푼의 장학금도 받지 못했다는 겁니다. その時また奨学金もですねもらえなかったんですね。 그게 독일과의 다른 점이죠. これがドイツと違うんですね。違うんですね。 한국의 많은 신학자들과 학자들이 1970년대 독일에서 유학을 많이 했습니다. 1970年代に韓国からもドイツに行って勉強した人がいっぱいいます。 독일 교회는 그리고 독일 대학은 한국에서 왔다는 이유만으로 그들은 주거를 제공하고 장학금을 줬죠. その当時ですね、今は違いますけれども、その当時ドイツでは韓国から来たということだけで住まいとか奨学金を与えたんですね。 기숙사비를 내지 않아도 됐고 생활비를 장학금으로 지원받았습니다. 生活費なんかはもうドイツ教会から全部立ったんです。 성적 장학금이 아니라 생활비 장학금. それは私が成績がいいとかじゃなくて、もうそういうふうにですねしてくださったんですね、ドイツの教会が。 공부를 못해도 그 장학금을 줬던 겁니다. 勉強があまりできなくてもそういうね奨学金をいただいたわけです。 단지 한국에서 왔다는 이유만으로. つまりただ韓国から来たというそういう理由だけで。 독일 교회는 그 2차 대전 당시에 피해국인 아시아 학생들에게 너무나 많은 혜택을 줬죠. つまりそれはただ韓国人だからという意味ではなくて、戦争の時に被害を受けた国から来た学生たちにはそういう恵みを国家と教会が与えたということなんです。 2차 대전 당시에 독일과 일본은 미국 다음으로 가는 제2의 경제 대국이었습니다. 第二次戦争の時にドイツとアメリカ日本は非常に経済的な力を持ってたわけです。 두 나라가 다 부자 나라였던 거죠. お金持ちだったんですね、実は。 근데 독일과 일본은 2차 대전 당시에 피해국의 학생들이나 피해국 사람들에게 대하는 태도가 많이 달랐던 거죠. しかし戦後
ドイツと日本の違い点のもう一つの点は、ドイツと日本に留学生を受け入れることと、来た留学生に対する態度が異なったわけです。 제가 공부한 네덜란드 말씀을 좀 드리겠습니다. オランダのことをちょっと申しますと、 네덜란드는 인도네시아와 수리남과 남아프리카 공화국을 식민 지배했죠. 皆さんご存知のように、オランダはインドネシア、そして南アフリカですね、そういう国をですね、植民地をしました。 지금도 네덜란드에서 인도네시아, 남아프리카 공화국, 수리남 학생들 유학을 오면 생활비 장학금과 거주에 대해서 모든 편의를 제공합니다. 今でもオランダはそのインドネシアとか南アフリカとかから学生が来ると全額国が持ちます。 기숙사비를 안 내도 되고 ええ 그리고 생활비를 장학금으로 주죠. 生活費とか学費とか全部国がやってあげます。 제가 네덜란드 친구에게 물어본 적이 있습니다. 식민지 지배한 지가 오래됐는데 지금까지도 그러느냐고 물어봤습니다. 私がちょっと不思議でオランダの人に聞きました。いやもう戦争終わって長いんだからもういまだにまだこの被害国に対してそういうね恩恵を施しているのかと。 제 네덜란드 친구가 저에게 말했습니다. 그것이 사죄하는 길이고 그 사람들이 괜찮다고 할 때까지 하는 거라고. さっきも申しましたようにオランダの人たちはドイツの人と同じように私たちが昔過ちを犯したんだからその人たちその被害を受けた国の人たちがもういいですよというふうに言うまで私たちは施しをして彼らを面倒見ていかなければならないんだとそういう考えを持っているんです。 네덜란드 사람들이나 네덜란드의 목사나 신학생들은 식민 지배 당시에 자신의 나라 네덜란드가 인도네시아와 수리남과 남아프리카 공화국에서 어떤 잘못을 저질렀는지 잘 알고 있습니다. だからオランダの教会の皆さんはみんな分かってるんです。その植民地の時にインドネシアの人たちに対してアフリカの人たちに対して私たちの国オランダが何をしてたのかと分かってるんですね。 그러니까 역사 교육을 철저하게 시키는 것이죠. つまり歴史教育をちゃんとしてたということですね。 그런 부분에 대해서 제가 여러분들에게 조금 말씀을 드리고 싶은 것입니다. 예. 뒤로 가죠. 그리고 나서 그것과 관계해서 이제 일본과 관계된 이야기를 잠시 드리겠습니다. 일본 교회도 재책 고백을 했었죠. 日本の教会も少し時間があるからちょっと飛ばしますけれども日本の教会も在籍声明文を出しました。 1967년에 한번 나왔었습니다. 1967年に一番最初に出てくるんですね。 일본 기독교단에서 했었죠. それは日本基督教団から出てまいります。 물론 총회에서 이견이 있어서 김산동 목사님 말씀을 들어보니까 총회가 한 것이 아니라 총회장이 개인의 이름으로 발표했다고 합니다. その時、皆さんご存知かもしれませんけれどもその時ですね日本基督教団がこの文書を出そうとしたらその時の教団の牧師たちはちょっと意見が分かれたんですね。 だから結局はそれを満場一致で可決することができずにじゃあそれならその時の日本基督教団議長の名前で文書を出してそれでそれを韓国とか周りの国にですね渡したということです。 1967년에도 관동교구에서 재책 고백을 한 적이 있습니다. 同じ67年に関東地区でもそういうことがありました。 1990년에 일본 그리스도 교회에서도 참회 선언을 한 적이 있죠. 私たち日本基督教会は1990年なんですね。1990年の10月の大会でやっと戦争責任に関する申告の宣言文を出すんですけれども、それのちょっと前がですね1988年日本パペスト連盟が戦争責任に関する信仰の宣言というものを日記よりちょっと早めに出してるんですね。 그 외에도 여러 번 있었던 거로. それ以外にだから私たち日本基督教会がこの文書を出して以来1990年以来次々と他の教団でも教派でもですね戦争のその問題に対して在籍声明文を出すようになっていきます。 그런데
독일과 일본이 같은 재책 고백을 했지만 차이가 많이 있는 것입니다. しかし同じくですねドイツでもこういうことをもうドイツは時間的にはもっとすぐ始めましたけれどもとにかく声明文を足したんだけれどもその違いがあるんですね。 독일 교회가 아주 구체적인 재책 고백과 더불어 적극적으로 죄를 고백한다면 독일 교회는 굉장히 방어적이고 소극적이죠. 일본 교회는 방어적이고 소극적. ドイツの教会は非常に積極的に罪を告白してそれを具体的に行動に移していくんですけれども日本の場合は非常に消極的です。 독일이 굉장히 공공적이고 윤리적이라면 일본은 굉장히 소극적이고 개인적입니다. ドイツの教会はどちらかというとまたこの公に物事をやっていくんですけれども日本の場合は個人あるいは一つの教派一つの教会というものの単位でそれをやっていきます。 독일계의 재책 고백은 비애국에 대해서 잘못을 사과하고 관계 개선을 위해서 구체적으로 행동하는 것과 독일 정부를 향하여 이러한 점을 시정하라고 구체적으로 말을 한다면 일본 교회는 개인적으로 사죄하고 그 외의 문제는 침묵하죠. ドイツの教会は具体的に在籍声明文を出してそしてそれのために具体的な行動の権利を出してその相手の方に渡します。それで行動に移っていきます。同時にその内容を自分たちの政府にもそのまま伝えていきます。それでそういう両面からその罪の問題に対して自分たちの戦争の問題に対して責任を取っていこうとするわけですね。でも日本はどうかなと日本の場合はただ声明文を出しただけでその後何もあまりないということは事実だと思います。 물론 어려움도 있습니다. 왜냐하면 일본 사회 안에서 기독교는 아주 소수죠. もちろん日本の場合はやっぱり教会というものが規模的にも勢力的にも小さいからね、なかなか難しいだろうと思います。 숫자가 작고 힘이 부족합니다. 力弱いわけですからなかなかできにくいことはあるだろうと思います。 그럼에도 불구하고 할 수 있는 것에 대해서 실천하려는 노력이 필요한 것이죠. それでもやっぱりやること実践に移っていくというそういうことを私たちは努力しなければならないですね。 예를 들면 일본 신학교에서 신학생들에게 신학을 교육을 할 때 이 대동아 전쟁을 전후한 일본 근대사 교육을 신학교에서라도 실시할 수 있을 겁니다. 日本の進学校について私よく分かりませんけれども日本の進学校特に牧師になる人たちに対してこの戦争の問題その戦中教会が何をやってたのかということをちゃんと教えるべきだと思います。 그리고 재책 고백을 할 때 그래도 재책 고백문 안에서 일본 정부를 향하여 이런 부분은 시정해야 된다고 말하는 예언자적 증언도 할 수 있을 겁니다. そして社会に対して国家に対してこれからもやっぱり預言者的な戦いをしていかなければならないということです。 근데 일본 기독교단들의 재책 고백을 보면 개인적이고 교회적 고백은 있지만 일본 정부를 향하여 공식적으로 사죄할 것을 요구하는 재책 고백은 보이지 않습니다. 私はまだちょっと勉強不足なんですけれどもでも日本の教会のいろんな謝罪文面を文章を見ますともっと具体的にこれから相手の教会に対してまた国家に対しての少し能動的なポジティブ的な積極的なそういう面が少ないんじゃないか非常に消極的に内立ちがただ悪かったということで終わっていくというそういう感じがないとは言えないと思います。 1919년 이후에 한국 제암리라는 곳에서 학살 사건이 있었죠. 1919年に韓国のチェアンリ教会で虐殺事件が起こりました。 일본군이 제암리에 있는 제암리 교회의 성도들을 거기에 집어넣어 놓고 무차별로 총을 쏘아서 죽인 사건입니다. 教会の中に17名の韓国の信徒さんを入れてそれで門を閉じてそれで火をつけて殺したわけですね。 이걸 은폐시키려고 했는데 캐나다 선교사에 의해서 이것이 세상에 알려지게 된 것이죠. それを隠蔽しようとしてあったんですね。それを
カナダの宣教師がそれを掘り起こして、それを歴史の中に持ち出していくわけですね。 이걸 주도한 일본군 지휘관은 경징계를 당했고 그에게 책임을 거의 묻지 않았습니다. しかしそれを主導したその当時の日本の幹部には何の責任も問いませんでした。 2019년에 일본의 오야마 레이지 목사님과 성도들이 와서 개인적으로 사과를 했죠. その時戦後ですね、何年に 2019년 2019년에 2019年に小山礼二牧師という方がシェアンニ教会に来て謝罪をしたと。 그때 17명의 일본 그리스도인들이 와서 사죄했습니다. その時大勢の人たちに17名の日本からの信徒も来たということです。 그리고 그것은 그분들의 개인적 사과로 끝났다는 아쉬움이 있죠. しかしそれが残念なことは、それはただその人たちのその個人的な謝罪で終わったということがちょっと残念な話です。 일본 정부도 여기에 대해서 사과해야 된다는 메시지를 내지를 못했습니다. それに対して日本の政府もやっぱり謝罪しなければならないという、そういう働きというか運動を起こさなければならないですね。 시간이 많이 갔기 때문에 한 가지 사안만 더 말하고 말씀을 정리하려고 합니다. ちょっと時間ないのでもう一点だけ皆さんに申し上げて終わりにしたいと思います。 교회고 또한 일본 그리스도 교회도 신학교를 운영하고 있죠. 皆さん教会であり、また日本キリスト教会も神学校を運営しています。 독일은 전쟁이 끝나고 그 교회와 신학교의 정화 작업을 했습니다. ドイツ教会は戦後教会の中で神学校の中で浄化作業をいたしました。 물론 일본 신학자들이나 목회자들이 거의 대부분이 사법 처리는 받은 사람들이 드뭅니다. 多分日本でも日本の教会の中に戦後司法処理を受けた牧師は誰一人いないと思います。 그러니까 독일에서는 그 사법 처리는 받지 않았지만 교회와 노예 단위로 정화 작업을 했던 것이죠. しかしドイツでもそうなんですけれども、しかしドイツはドイツ教会の中では牧師に対して、またそれに戦争に加担した人たちに対する教会的な処罰といいましょうか、それ日本で言えば回帰をやったわけですね。 목사들이나 신학자들 중에 국가 사회주의에 협력한 부역의 정도가 재질이 나쁘면 해임입니다. その少しレベルというかそのやった人戦中加担したその何と言いましょうか、そのどれほど加担したのかという、それに対してランクを決めて、一番積極的に加担した人たちはもうとにかく牧師として神学者として解任される、もう二度とその席に立つことできないようにしたんですね。 재질이 약하거나 단순 가담자들 같은 경우에는 징계하고 자숙 기간을 거쳐서 다시 복직하는 것이죠. しかしただ仕方なく加担したりこうした人たちに対しては自粛の期間を設けて会期をこの期間を設けてですね、それにして悔い改めて戻ってくるように教会の中でそういう事柄をやったわけです。 대표적으로 부역했던 유명한 신학자들은 다 해직됐습니다. しかし日本でもいっぱい翻訳されている有名な神学者牧師たちはみんな解任されました。もう退職させられたんですね。 이름만 들어도 아는 유명한 신학자들. 예를 들면 게르하르드 키텔, 그 다음에 또 그 유명한 에마누엘 히르시, 파울 알트하우스, 베르너 엘르트 같은 이러한 1급의 유명한 신학자들이 대학에서 해직되고 다시는 교단으로 돌아오지 못했죠. 日本でも先ほど申しましたようにいっぱい翻訳されたキッテルとかそういう神学者たちがいます。アルトハウスとかね、そういう人たちはとっても学問的なレベルも高いんですけれども、結局は戦後ですね解職させられて、それで二度と講談にまた戻ることはできませんでした。 그리고 그 히틀러 당시에 도이치 크리스텐 독일 교회의 소위 제국주교, 그러니까 독일 교회의 우두머리였던 루드비히 밀러 목사는 그 나치에 가담했던 것을 무척 후회를 하고 뒤에
죄책 고백을 하고 자살했습니다. それで、私たち水曜日の皆さんはご存知、名前何度も聞いたことがあるだろうと思いますけれども、その時ドイツ教会の最高の責任者であったミューラーさんね、ミューラーさんはその時は監督と言った統一教会監督と言いましたけれども、彼は戦後私は間違いを犯しましたと言って自殺して行きます。日本と全然違うんですね。先ほど我々が読みましたその手紙のその当事者の人とは全然違うわけです。この当事者は余計な話ですけれども、この当事者富田充は戦後すぐ近所町学院の理事長に行きます。理事長に赴任していきます。ね。 한국과 일본에서 안타까운 것은 한국에서도 일본 군국주의에 가담했던 목회자들과 신학자들이 단 한 명도 처벌받지 않았다는 것입니다. 日本と同じように韓国でもその時戦後ですね、日本に対して日本の軍国主義に協力していた人たちに対する処罰はあまりありませんでした。 일본에서도 마찬가지인 것 같습니다. 日本でも同じことが起こっております。 한 가지 말씀만 더 하고 마치겠습니다. 일본의 신학자 중에 기타모리 가쪼라는 신학자가 있죠. 日本の皆さん聞いたことあるかもしれませんけども、北森勝夫という痛みの神学という言葉皆さん聞いたことありますか？その痛みの神学という神学を持ち出した人なんですね。 하나님 아픔의 신학이라는 유명한 책을 써서 전 세계적으로 유명해졌습니다. 神の痛みという言葉を使って世界的に有名な人になったんですけれども、 그 책에 보면 기타모리 가초는 그렇게 말합니다. 하나님이 우리를 사랑하셔서 외아들을 우리에게 보내주시고 그리스도가 희생당했을 때 하나님이 겪으신 아픔을 이 세상에서 가장 잘 이해할 수 있는 민족은 일본 민족이다. 그렇게 말하죠. 神様が私たちを愛して、この罪人を愛して、この世界に一人の子イエス・キリストをお使わしになって、それで十字架の上で死によみがえられた。そのイエス・キリストがお受けになったその苦しみを一番よく分かるはずの民族はこの世の中ではこの日本の民族だというそういう言い方をしているわけです。 그러면서 그는 가부키를 인용하고 있습니다. それで彼は歌舞伎というものをですね引用するんですけれども、 나가사키와 히로시마의 원폭에 관한 아픔을 이야기하고 있죠. それで長崎とか広島のその原爆の痛みも語っています。 그리고 그것으로 인하여 일본인들이 겪었던 아픔에 대해서 말하면서 그것과 더불어 하나님 아버지의 아픔을 가장 잘 이해할 수 있는 심성을 가진 민족으로 일본 민족을 말합니다. そういう歴史的な事柄を言いつつ、神の日本の痛みを言いつつですね、だから神の痛みをよく分かる民族はこの日本の民族なんだという言い方をしているんです。 제가 오스트리아에 있을 때, 독일에 있을 때 어떤 한 불편한 사건, 어떤 불편함을 느낄 때가 있었습니다. 私がオーストラリアにいた時に一つちょっと不思議なことがあったんですね。 8월 달이 되면 그 오스트리아 비엔나 광장에서 부스가 차려지고 히로시마와 나가사키의 희생자들을 기념하는 평화 행사가 있습니다. 8月になりますとビエンナに長崎と広島を追悼するそういうブスが設けられます。 많은 일본인 관광객들이 거기 와서 경건하게 옷을 단정하고 거기서 참배를 하고 평화를 기원하죠. 多くの日本からの皆さんがこちらに来て参拝するんですね。 물론 그런 비극은 두 번 다시 없어야 될 겁니다. もちろんそういう悲劇は二度と言ってはあってはならないことなんですが、 히로시마와 나가사키에서 군국주의와 직접 관계가 없는 선량한 일본 시민들이 많이 희생당했죠. 軍国主義の関係、軍国主義と直接関係のない人たちがみんな死んでいたわけです。 그런 면에서 그 사건은 비극적인 사건이었고 다시는 일어나지 말아야 될 사건입니다. そういう意味で本当にそれは悲劇な出来事なんですが、 그런데 한국 신학자인 제가 왜 그 장면, 그 참배하는 장면이 그렇게 불편할까요? しかしその参拝する人たちのその光景を見たときに
外国の皆さんから見て非常に心がですね、ちょっと不便というか落ち着かなかったんです。 그것은 왜 태평양 전쟁이 발생했고 왜 그 전쟁이 어떻게 진행됐고 무엇 때문에 히로시마와 나가사키에 원자 폭탄이 투하되었는지에 대한 이야기는 일절 하고 있지 않다는 겁니다. なぜかと申しますと、なぜ太平洋戦争が起こり、ね、誰がそれをやって、なぜ広島にまた長崎にその原爆がですね落とさなければならなかったのか、そういうことに対しては一句も言わないということに対して、ちょっとこれはどうかなというふうに私は思ったことがあります。 피해자 중심적 사고를 일본 사람들이 하고 있다는 것이죠. つまり日本の歴史は被害歴史意識を持っている。つまり被害者中心に物事を考える。我々は原爆を受けた悲しい痛みを持つそういう民なんだと。それがなぜ起こったのかということには関心はない。それがただ悲しいことだけにフォーカスを合わせているということですね。 어떤 독일인들도 2차 대전의 상황 속에서 자신들이 받은 피해와 관해서 피해자 중심적 사고를 하지 않습니다. ドイツ人はドイツの人たちはだからそういうことはないわけ。被害意識的な何か物事をしないわけですね。 가해자적 의식을 가지고 있죠. 常に彼らは加害者としての意識を持っているんです。我々が間違いをしたと。我々が罪を犯したという、そういう加害者的な意識を持っているのに、日本は加害者的な意識、歴史意識は全部削除して、被害者的な意識だけ持っているということが、それはおかしいということです。 그것은 일본인들의 의식이 부족해서 그렇다기보다는 역사 교육의 부재로부터 빚어진 사태라고 생각합니다. それはだから私は日本人一人一人が歴史的な意識が足りないからじゃなくて、日本の国家が教育をちゃんとしてこなかったからだというふうに私は思います。 가와바타 야스나리라는 노벨상 수상자가 있죠. 노벨 문학상 가와바타 야스나리 설국을 지었습니다. 雪の国を書きました安典さんがいますね。はい。 그가 설국으로 노벨 문학상을 받았는데 그 작품이 쓰여진 시기가 1937년에서 45년 사이입니다. 雪の国ね、それが小説が出たのは1938年のことでした。 그리고 그 설국으로 노벨 문학상을 받았죠. それで、彼はその雪の国でノーベル賞をもらいましたね。 여러분 그 작품을 읽어보신 적이 있습니까? それを読んだことありますか、皆さん？ 너무너무 아름답죠. それはとても美しい日本を描いています。 설국에서 묘사한 일본의 모습은 이 세상에 존재하지 않는 너무나 아름다운 나라입니다. その雪の国で描かれている日本はまさにこの世の中には存在しないかのような素晴らしい国として描かれています。 설국 속에만 있는 일본이죠. 言えば雪の国の中にあるだけの日本だったんですね。 근데 그 소설이 쓰여지던 당시가 태평양 전쟁이 절정에 이르던 당시입니다. しかし皆さん覚えてますか、そういう小説が書かれたのが戦中なんです。日本が1937年ですから、もう太平洋戦争には入ってないんだけれども、非常にもう日本の軍国主義がもうはびこっていった絶頂の時だったんですね。 그 소설을 읽으면 어느 단어 어느 문맥에서도 전쟁의 흔적은 눈꽃만큼도 보이지 않습니다. その本を読んでいけば、その中に一番ちっちゃなことでもですね、戦争のことは一つも書かれてないんです。 정말 초현실적으로 아름다울 뿐이죠. 実に本当に超現実主義的なですね、日本を美しく描いています。 그 소설을 읽은 서구인들은 일본이 너무나 아름다운 나라라고 생각합니다. それを読んだ欧米の人たちは、いや日本って素晴らしい国だというふうにみんな思ってたわけです。 가와타 야스나리가 스웨덴에 가서 노벨 문학상 수상 특별 강연을 하죠. 彼がスウェーデンにいて講演をします。 그때 가와바타 야스나리의 강연 제목이 뭔지 아십니까? その時の講演の題は 아름다운 일본과 나입니다.
美しい日本と私という題で彼は川端康成は講演をしたわけです。 그리고 그 소설로 일본은 전범 국가의 이미지를 벗고 유럽의 아름다운 나라로서 부상하게 되죠. それによって日本はですね戦争を起こした国というこのイメージから脱皮しようとするわけです。 그리고 세월이 가고 1994년에 오에 겐자부로가 노벨 문학상을 다시 받습니다. それで時間が経って1990年に大江健三郎がまたノーベル賞ももらいます。 그는 한국에서도 존경하는 사람들이 많죠. その人はやっぱり韓国でも尊敬を受けている人なんですね。 저도 그를 존경합니다. 私も大江健三郎を尊敬します。 그가 스웨덴 할리먼에서 했던 노벨 문학상 특별 강연 제목이 뭔지 아십니까? 彼がスウェーデンにいてノーベル賞のそのハレム院で語った講演の題は何だと思いますか？ 추한 일본과 나입니다. 汚い日本と私という題なんです。 그는 그 강연을 하면서 가와타 야스나리를 비판하죠. その講演の中で彼は雪の国のそのものを批判します。 저는 그분을 통해서 일본과 일본 사람들이 아름다운 사람이라는 것을 알았습니다. 私はそのことを通して大江健三郎を通して日本という国を知るようになりました。 사랑하는 형제 자매 여러분, 우리는 그리스도 안에서 형제 자매지요. 私たちはキリストにあって兄弟姉妹です。 혈통과 국적으로 형제 자매가 된 게 아닙니다. 私たちは国籍を離れて国籍を通して兄弟姉妹ではありません。 우리는 동일한 복음을 믿습니다. 私たちは同じ福音を信じます。 일본인이 주님을 믿으면 구원받고 독일인이 주님을 믿으면 구원받는 게 아니라 누구든지 저를 믿는 자가 구원을 받는다는 동일한 복음을 가지고 있죠. 誰でもイエス・キリストを信じるならば救われます。 그런 의미에서 우리는 동일하게 하늘나라의 시민권을 가진 사람들입니다. そういう意味で私たちは同じ神の国の国籍を持っています。 이 사실은 참 중요합니다. とても大事なポイントなんです。 아직도 역사의 청산은 끝나지 않고 있죠. 한국에서 일본에서. まだ歴史の問題清算は終わってません。 우리는 독일 교회를 보면서 용기를 내볼 필요가 있습니다. 私たちはこの統一の教会を見て勇気を出していくべきだと思います。 과거를 기억한다는 것은 괴로운 일입니다. 過去を思うということはなかなか難しいことです。 그러나 우리가 그리스도 안에서 그리스도의 보혈로 말미암아 하나님의 자녀가 되었기 때문에 우리가 우리의 가오를 직시할 수 있는 용기를 가져야 합니다. しかし私たちはイエス・キリストにあって一つですから過去を見る直視する勇気はもう与えられているはずです。 끝으로 나의 독일 지도 교수가 대학 채플에서 했던 기도에 대해서 소개하고 끝내려고 합니다. 最後にお祈りをちょっと私の恩師が教えたお祈りですが、 주님, 저희에게 잘못을 고백하고 용서를 구할 수 있는 용기를 주시옵소서. 主なる神様、私が犯した罪が間違ってたということをお祈りをすることができるように力を与えてください。 그리고 이들에게도 우리에게 잘못한 이들을 용서할 수 있는 용기를 주옵소서. 私たちにも私たちに過ちを犯した者たちを許すことのできる力を与えてください。 이곳에 불러주셔서 감사합니다. ありがとうございます。これで終わります。 고맙습니다. 자, これで終わりにして食事をしながらまたいろんな話をしたいと思います。